자, 안녕하세요. 게임즈입니다. 오늘 할 게임은 캐시비얼 X인데요. 오늘은 제가 이 알깡을 할 건데, 지금 사탕을 보면은 1억 9,245만 8,210개가 있습니다, 여러분. 이제 좀 있으면 2억인데, 바로 2억 모으러 가죠. 팁을 하도록 하겠습니다. 자, 여러분 2억을 만들고 왔습니다. 지금 모든 알을 다 깔 수 있어요. 물론 이건 안 깔 거고 이것도 안 깔 거고 이걸 깔 거예요. 이게 제가 몇 번을 뽑을 수 있는지 계산을 했거든요. 이게 7,500만 개를 갖고 있으면 100번을 뽑을 수 있으니까 거의 300번 이상을 뽑을 수 있는데, 물론 300번은 진짜 아니고 300번에 2억 2,500만 개가 필요합니다. 그러니까 오토를 보존하고 오토 발사! 오토를 열심히 돌려요. 잠만, 아닌데. 이건 언제 언제까지 뽑아야 되냐? 계속을 하고 싶어도 못하고. 요거는 몇 월급이어서 오랫동안 뽑아야겠다. 근데 다 뽑기도 전에 용량 다 차겠네. 용량 한 개만 레벨업 할게요. 우와, 네. 그럼 아직 200번이 남았죠? 바로 가자. 됐다. 자, 다 뽑고 오겠습니다. 자, 여러분들. 다 뽑았습니다. 와, 전설 6개나 떴어? 이야, 레어 엄청 많이 떴네. 에픽은 딱 2줄이야. 이거 필요하기도 귀찮은데, 와, 많이 썼어. 도대체 판이 얼마나 많은 거야? 아, 여기 보면 되구나. 아, 나 바보야. 41개. 딱 이게 동시 끝나네. 아, 딱 많고. 마크로라피랑 비교하자. 나 1,100만 개라고 했는데. 와, 인챈트도 더 좋은 거 떴네. 확정하고 오도록 하죠. 와, 딱 맞네. 램보를 만들지 말고 합성을 하자. 이 같은. 세 개를 그냥 뭐가 나올까? 그리고 깨지 나오고. 다리를 넣고.
뭐야? 왜 나오냐? 아무튼 이득. 여기도. 아, 인챈트가 안 좋은데. 일단, 아, 오늘은 여기까지만 뽑죠. 아, 네. 지금 한 몇 번째 뽑고만 걱정하고 그랬기 때문에. 일단 능력을 시죠, 이제. 한명이 못 들어왔구나. 41kg. 아이, 신화가 뜰 줄 알았는데, 안 뜨네. 아쉽군요. 오늘 영상은 여기까지 하도록 하겠습니다.